আর উগ্গো মাইয়া সুয়াল গইজ্জে দে। হনো মাইয়াফুয়াইন্তে যদি হতায় হতায় জামাইত্তু কি চান? হঅ না যে? জামাইত্তু সরন চা দে ন। বস, বর্তমান মাইয়াফুয়াইন্তে জামাইত্তু তালাক চা দে বেশি মাইয়া। বালুখালী ক্যাম্পত ন, জামতলি ক্যাম্পত এক্কান সুয়াল গইজ্জে। হদ্দু যে? জামতলি ক্যাম্পত সুয়াল গইজ্জে দে। মাইয়াফুয়াইন্তে এন্দিল্লা হতায় হতায় যদি জামাইত্তু তালাক চা, ইয়ান সম্পর্কে কোরআন আর হাদিসর কি ওয়ারিদ আছে? জি, 1 নম্বর, এক আওয়াজ, এক আওয়াজ দি আল্লাহর নবী হাদিসর মধ্যে বর্ণনা গইজ্জে দে, ও দুনিয়ার মাইয়াফুয়াইন অক্কল, যে স্বামী একদিনে যে তোরে যে শান্তি তোর সিনার মাঝে, তোর বুকর মাঝে যে শান্তিগিন দিয়ে একদিন, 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 প্রতিদিন ন, একদিনে তোর দিলর মাঝে ঠান্ডার বাতাস ঢুকাই দিয়ে দে এক মিলনে, এক ঘুমে, তুই জামাইর একদিনর শান্তির হতা জীবনে তুই ফরাইত ফারিবি? একদিনর শান্তির হতা। তুই যদি সারা জীবন জামাইর ঠেঙর তলে সইদাত ফরি থাকস, তোর জামাইয়ে তোরে একদিন শান্তি দিলে, একদিন শান্তি হনোদিন করে ফরাইত ফারিবি? কিছু নাফরমাইন্যা মাইয়াফুয়াইন থাকে, হতায় হতায় জামাইত্তুন তালাক চা, আল্লাহর নবী এন্দিল্লা মাইয়াফুয়াইন্তর সম্পর্কে ফরমাইয়ে দে, فحرام عليها، فحرام عليها رائحة الجنة। আহমদ শরীফর হাদিস, তিরমিজি শরীফর হাদিস, আবু দাউদ শরীফর হাদিস, মুসনাদ আহমদর মাঝে আইন্যে, আরো বেশি বেশি দামি দামি হাদিসর কিতাবর মাঝে আইন্যে। আল্লাহর নবী ফরমাদ্দে, যে মাইয়াফুয়া হতায় হতায় জামাইত্তুন তালাক চাইবো, এন হনো হারন নাই, যে হারনে জামাইর আতত্তুন যাগই ফরে দে এন্দিল্লা হনো হারন ফা ন যা, যে হারনে জামাইর আতত্তুন যাগই ফরে দে এন্দিল্লা হনো হারন ছাড়া, শুধু ইবার মন চায় জিন্দেগি যাইতে চা, জামাই মার্কেটে যা বন্ধ গইত্তে ইয়ান খারাপ লাগে, মানুষ আইলে আস্তা মাতে সেনান হইলে ইয়ান খারাপ লাগে, ফুজিয়াইন্তরে এক্কা সুন্দর গরি এরে ইজ্জতর সাথে মহব্বত দেহাইছে না, ইয়ান মন খারাপ অই যাগই, মোবাইলর মাঝে আর জনর হতা মানা গইল্লে ইয়ানও মন খারাপ অই যাগই, এন্দিল্লা কিছু দুনিয়াবি হারনে জামাইয়ত্তু মানা গরনর হক আছে, এন্দিল্লা জিনিস মানা গইল্লে কিছু মাইয়াফুয়াইন্তত্তু মন খারাপ অর নাকি ন? এন্দিল্লা হারনে যদি জামাইত্তুন তালাক চায় দে অইলে, আল্লাহর নবী ফরমাদ্দে, জন্নত তো দূরর হতা, فحرام عليها رائحة الجنة। মানুষ ইবারে, মাইয়াফুয়া ইবারে আল্লায়ে জন্নতর খুশবু পর্যন্ত ফাইতে ন দিবো, নাউজুবিল্লাহ। যে খুশবুর সম্পর্কে আল্লাহর নবী হাদিসর মধ্যে ফরমার, ও মাইয়াফুয়াইন, মরতফুয়াইন অল, যে জন্নতর খুশবু এন্দিল্লা বেশি দূরত্তুন ফা যাইবো, যে জন্নতর খুশবু হাজার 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 মাইল দূরত্তুন ফা যাইবো, 600 বছর রাস্তা দূরত্তুন ফা যাইবো, যে রাস্তারে আঁডি যাইতে 600 বছর পর্যন্ত আঁডা ফরে, এন্দিল্লাত্তিন আরো বেশি দূরত্তুন আল্লাহর যে জন্নত বানাইয়ে, জন্নতর খুশবু আরো দূরে ফা যাইবো। এন্দিল্লা জন্নত তো দূরর হতা, জন্নতর খুশবু পর্যন্ত মাইয়াফুয়াইনরে ফাইতে ন দিবো, নাউজুবিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, জামাইয়ে একদিন যে সুখ দান গইজ্জে, জামাইয়ে একদিন তোঁয়ার বুকর মাঝে ঘুম গিয়ে দে, মাইয়াফুয়ার কলব ঠান্ডা অইয়ে, মাইয়াফুয়ার কলবর মাঝে শান্তি লাগে, শান্তি লাগে। ও মাইয়াফুয়া, তুই জামাই লই রাতিয়া ঘুম যনর হারনে আল্লায়ে তোরে এন মজার ঘুম দিয়ে, এক্কু মজার ঘুমে তোর ফজরর নামাজ দলিও। এন মজার ঘুম আই, রাইতে জামাই ফোয়ারে ঘুম যাইলে, আল্লায়ে এন ঠান্ডার ঘুম তোরে দিবো, যে ঘুম তুই মাস কেমন জামাই ন হদ্দু ঘুম যাই ন ফারো, চোগত ঘুম নাই, কলব শান্তি নাই, মন শান্তি নাই, পেট কষড়ার, মাথা কষড়ার। এ জামাইর ফোয়ারে এক্কু ঘুমে, জামাইর ফোয়ারে মিলনর হারনে, জামাইর ফোয়ারে এক রাইত সময় হারানোর হারনে, এরপরে তোর দিলর মাঝে আল্লাহ দিলে এক্কান সুকুনত দিয়ে দিলে, এক্কান ঠান্ডা ই দিয়ে, যে ঠান্ডা এ কুনো 8 ঘন্টা লাগাতার ঘুম যাইতে তো আলহামদুলিল্লাহ। এ তুই যদি জামাই ইয়ান যদি ফুজি দিস, কিয়ামত পর্যন্ত জামাই এ বুনিয়াদ তো কোনোদিন ফুজি না পারিবি। এত হতায় হতায় জামাইত্তু তালাক। এত আল্লাহর নবী এন সত্য হতা হইয়ে, বলে জন্নত তো দূরর হতা, জন্নতর খুশবু পর্যন্ত মাইয়াফুয়া ইবারে ফাইতে ন দিবো না। ও পর্দানশীন মা বোনেরা, অনরা বেশি দামি, বেশি দামি, বেশি ইজ্জতওয়ালা, অনরার সম্মান আল্লাহর কাছে বেশি দামি। যে মাইয়াফুয়াইন সম্পর্কে আল্লাহর নবী স্পষ্ট সহিহ বুখারী, মুসলিম শরীফর মধ্যে আইন্যে, الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة। উগ্গুয়া নেককার মাইয়াফুয়ারে হন্দিল্লা, নেককার মাইয়াফুয়া হন্দিল্লা ইজ্জতওয়ালা বয়ান গইজ্জে। দুনিয়ার মাঝে যেদুন অস্থায়ী জিনিস আছে, আল্লায়ে জমিন বানাইয়ে, আসমান বানাইয়ে, পাহাড় বানাইয়ে, লৌহ কলম বানাইয়ে, আরশ বানাইয়ে, এন্দিল্লা ফানি বানাইয়ে, বাতাস বানাইয়ে, মাটি বানাইয়ে, দুনিয়ার মাঝে হদুন স্বর্ণ চাঁদি বানাইয়ে, যেদুন দামি দামি জিনিস বানাইয়ে, বেগ্গুন বেগ্গুনরে যদি এক ঢাহাত্তুন দে, উগ্গুয়া নেককার মাইয়াফোয়ারে যদি এক ঢাহাত্তুন দে, মাইয়াফোয়া ইবার ফাল্লা বলে বাড়ি যাইবো, সুবহানাল্লাহ। তোরে আল্লাহ এন্দিল্লা দামি বানানোর ফরেও মাইয়াফোয়া, তুই যে ফেডর মাঝে দুয়া তিন্না ফোয়া লইয়স, উগ্গুয়া দুয়া তিন্না চাইরগুয়া 10গুয়া পাঁচগুয়ার ফোয়ার মালিক বানানোর ফরেও, তুই যে জামাইয়ে তোরে হাবাইবল্লা, তোরে ফিঁদাইবল্লা, মাইনষর লাথি হাইয়ে, চোয়ার হাইয়ে, ঘুষি হাইয়ে, গাড়ির ড্রাইভারি গরেদ্দে ইতারা মাইনষর চোয়ার ঘুষি কিল হার নে নাকি ন হার? মাইনষর ঘরর মাঝে লেবারি গইত্তে গিয়ে চক বান্দিয়রে লই যাইয়েরে ফিডা দিয়ে, ফিডা হাইয়ে নাকি ন হা? দুনিয়ার হনো মানুষল্লা ন, তোর জামাইয়ে তোরে ফালিবল্লা, তোর ফুজিয়াইন্দরে ফালিবল্লা, তোরে ইজ্জতওয়ালা বানাইবল্লা, তোরে ফারার মাঝে সুন্দরী মাইয়াফোয়া দেহাইবল্লা, বেগ্গিনত্তুন আরো ইজ্জতওয়ালা বানাইবল্লা, বেগ্গিনত্তুন আরো সুন্দর পোশাক ফিনাইয়া বানাইবল্লা, তোর আখলাক সাবেত গরিবল্লা। আইজ্জা আগাগোড়ার মাঝে তুই মাইয়াফোয়ার আখলাক চলাই ফরে ফান, ফইলা জাগা ফান, তোল্লা বুলি হষ্ট গইত্তে গেইয়ে। এন্দিল্লা জামাইরে যদি মনর মাঝে হষ্ট দি, তুই আর উগ্গুয়া জামাই লই দুনিয়ার মাঝে জীবন হাডাইবল্লা চঅস অইলে, দুনিয়ার মাঝে এন্দিল্লা ফইলা জামাইর দোষ ন থাকনর ফরেও ফইলা জামাইত্তুন যারা যাইয়েরে দুসরা জামাই বিয়া গইজ্জে, ইতিহাসর মাঝে লেখা নাই, হনো মাইয়াফোয়া শান্তিত নাই। অশান্তি আর অশান্তি। আরে, ফুজিয়াইন্দল্লা চিন্তা লাগে, ফইলা জামাইল্লা চিন্তা লাগে। এন্দিল্লা মরদফোয়াইন্দে যদি মাইয়াফোয়াইন্দরে দোষ ছাড়া তালাক দিয়ে দিলে, হতন জালেম না, হারামজাদা মিক্কা মানুষ না দুনিয়ার মাঝে। এডে আইস্যে, গাল তাল এক্কা ফোয়াইন সোয়াইন এক্কা লাড়া মিক্কা অইয়ে, আড্ডি টাড্ডি দেহা যা। ইটা তো আর হতন তং গরুর না, হতন দৌড়ে দিয়ে, কাউকে মার্কেটত যায়, আইয়ে, আইয়ে যার, হ্যাঁ, তুই যম, মুই থাক, মুই যম, তুই থাক, মুসলমান ফোলা লড়তে হতন দেহা যায় মার্কেটত যায় দিয়া, উনরে দেখি, এত শুধু নেকাব দেইক্কে নে, কিছু না দেখে, কি দেইক্কে না? শুধু নেকাব দেইক্কে দে, শুধু নেকাব দেখার ভিতরে শুধু এক্কা গরি কি দেইক্কে দে, চোখ দেইক্কে দে। আমার চোখ দেখিয়েরে তো মহব্বত গরি গিয়ে, এমন পিছনে পিছনে ঘুরে, দুইতে, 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 বলে হতা হই, ক্যাং, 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 ক্যাং গরি বারে ঘুরে। দেখা যায় কি আর জন, আর এক ঘরত্তুন জামাইরে, জামাই তালাক লন ছাড়া আগে, নাউজুবিল্লাহ। এদুন হষ্ট গরি ঘুরি দেখে যে কি, ইবা ফলানার বউ আছিল বলে, আঁর জামাইরে লাথি মারি আই গিয়ে, জামাই আজি কি ন দে? তালাক ন দে। তাহলে আমার মোহতারাম দোস্ত বুজুর্গ, শুধু নেকাবর তো দেখি লয়, মা বাবার এজাজত ছাড়া, মা বাবার দেখা ছাড়া, মা বাবার ইশারা ছাড়া, মা বাবার মশওয়ারা ছাড়া, মা বাবার সন ছাড়া, মা বাবার ধরা বাঁধা ছাড়া, মা বাবারে বিয়াই লইয়েরে তোর ও লইয়েরে হতা হন দন ছাড়া যদি তোর ঘরর মাঝে যদি তুই বউ বানাইস ধরে, তুই বউ লইলে কোনোদিন শান্তি ন পাবি, কোনোদিন শান্তি ন পাবি। যদি হনিক্কা শান্তি পাই, ইয়ান করি, ইয়ান বড় মিছা কথা, ভুয়া কথা। হামাহা কেন কেন হষ্ট থাকি। বাস্তব কথা হইছে, বাস্তব। মা দে বাপ দে নারাজ থাকি হনিক্কা মা ফুজিয়ান বউ বানাই ধরে। তুই দেখিবি, দেখিবি, তোর জীবনর মাঝে তুই সারা জীবন বুঝি পারিবি। তুই হন্তু হন্তু অশান্তি কদিন তুই নিজে নিজে ইউজ করি পারিবি। এ মার বরকত নাই, বাপর বরকত নাই, মার নজর ন আছিল, বাপর নজর ন আছিল, এতল্লাই। যারা মেরে মোহতারাম দোস্ত বুজুর্গ, হাস গরি পর্দানশীন মা বোনাইন, অনরার ইজ্জত বেশি, কদর বেশি, সমাজত, আখেরাতত, শুধু দুনিয়াত নয়, যে 70,000 হুর দিবো দে মাইয়াফোয়ায়, যে ফানি ইন্দু জালত ফালাইলে, যে দূর যায় দূর ফানি হদ্দুর যার ইয়ান দেহা যাইবো। এন্দিল্লা সুন্দর সুন্দর হুরে গিলমান হুর দিবো দে তোঁয়ার জামাইরে, সুন্দর সুন্দর মাইয়াফোয়াইনর মালিক বানাইবো দে। আল্লায় তোঁয়ার সুন্দর যাই দে, তুই আরো ডাবল সৌন্দর্য বানাই দিবো, সুবহানাল্লাহ। ইন বেগ্গুন সৌন্দর্য যদি একটা হাত দে, তুই মাইয়াফোয়া দুনিয়ার মাঝে জামাইর হতা অনুযায়ী চইল্লে দে, জামাইর এত্তেবা গইজ্জে দে, ও মা, তোর সম্মানরে আল্লায় আরো বাড়াই দিবো, সুবহানাল্লাহ। পারিম না ইনশাআল্লাহ? তাহলে আল্লাহর নবী সহি হাদিস অনুযায়ী, হরেক দিনে হনো মাইয়াফোয়া যদি জামাইত্তু যদি তালাক চাদ্দে অইলে, أيما امرأة سألت زوجها طلاقا من غير ما بأس فحرام عليها رائحة الجنة، رائحة الجنة। হনো মানুষ যদি এন্দিল্লা বিনা হারনে জামাইত্তুন হতায় হতায় তালাক চা, ও বাজি অল, পর্দানশীন মা বোনাইন অকল, এইল্লা হারাফ হাজ ইয়ান ন গইজ্জো। হ্যাঁ, যদি জামাই যদি নাফরমান অইলে, হুজুর, জামাইরে এইল্লা হওয়ার থেকে জামাই যদি আর একটা কাজ করা দিতে থাকে, বুঝছো? জামাই এক্কান দিন শান্তি গরি ঘরত ন আইয়ে, ঘরত আইয়ে দে কে হয়তো ভিজা কোরআন না, হারা ঘরত ছড়ি উড়ে, হাতের একটা ঘরত আইয়ে, টান মারলেও তো মানুষ হুজুর তুলি ন পারে, বিয়ারাম শুধু, শুধু গা গা করা বিয়ারাম নয়, কিন্তু ওটার ভিতরে বিয়ারাম নয়, গা গা করা। এই যে বুঝি বেড়াইন তো, হ্যাঁ, এন্দিল্লা যদি পুরুষ ফোয়াইন যদি এন্দিল্লা আর ঘরত ছড়িয়ে যদি হনো হালত দেহা যায় অইলে সবর কর। তুই সবর কর, বুঝাই ন দিলি, বুঝাই ন দিলি, ও ররি জ্বালা দিবি, জামাই জ্বালা দিবি, তুই শুধু চোগর ফানি ফেলাবি। শেষ রাতে উঠি ঘুমত থাকি জামাই এরকম ঘুম মার অইলে মারে দিয়ে, হয় 7টা বাজে ঘুমত উঠিলে হাজ ন অইবো। তুই আধা রাইতে উঠি উঠি চোগর ফানি যাতে ফেলাবি, আল্লায় চোগর ফানির বিনিময়ে তোর জামাইরে ছাই খান খান গরি ফেলাইবো জ্বালাই, ইনশাআল্লাহ। তুই আল্লাহরে কবি দে শুধু চোগর ফানির দাম, দুনিয়ার সমস্ত ফানি যদি এক ডাহাত্তু দে, জমজম কূপর ফানি বেগ্গিন যদি এক ডাহাত্তু দে, চোগর ফানি যদি এক ডাহাত্তু দে, উগ্গা চোগর ফানির সুরার সমান দামি বনি ফারিবো, সুবহানাল্লাহ। যে চোগর ফানির দাম এন্দিলা বেশি আছে। এতল্লাই কিছু গরি ন দিলি, কি ন থাকিবি, না খাইতে হালত ন থাকিবি, নামাজি ছাড়া ন থাকিবি, বেনামাজি ন থাকিবি, নামাজ ফরি ফরি ফোঁয়াইত্তে উঠি কবি দে আল্লাহরে, ہر طرف سے خاک ہم خوار و تباہ۔ ہر طرف سے خاک ہم خوار و تباہ، ہم تیرا در چھوڑ کر جائیں کہاں؟ ও আল্লাহ, অরিও বাঘর নান লাগে, অরিও বাইগ্গর নান লাগে, জামাইরে এন্দিল্লা দুশমনর নান লাগে, অর অরি জামাই সব বেগ্গুন মিলিয়রে আঁরে ঘৃণার নজরে তাকা, কিছু দি ন ফারি দে এতল্লাই। মরদ ফোয়া ন অর দে এতল্লাই, বেগ্গুন মাইয়াফোয়া অর দে এতল্লাই, অথবা বেগ্গুন মাইয়াফোয়ার মরদ ফোয়া ন অর, অথবা বেগ্গিন মরদ ফোয়ার মাইয়াফোয়া ন অর, এইল্লা বউত হারামজাদি মাইয়াফোয়াইন অক্কল, অর অরি অক্কলে বেড়াইনরে জ্বালায়, আঁর মরদ ফোয়া ন অর দে এতল্লাই বলে, মাইয়াফোয়াইন ন অর দে এতল্লাই বলে, বেগ্গিন মরদ ফোয়া বিয়ার, বেগ্গিন মরদ মাইয়াফোয়াইন বিয়ার, অথবা কিছু ন বিয়ার বাজা, এন হইয়েরে বউত গরম মাঝে এন্দিল্লা বউয়াইনরে জ্বালা দে আছে নাকি না? আল্লাহ কিয়ামতর মাঠত এন্দিল্লা অর অরি যে মা বাফে, হ্যাঁ, ফুতর বউরে জ্বালা, ফোয়াইন ন অর দে এতল্লাই, অথবা অইলে বেগ্গিনে ডইল্য, মিয়া ন, অথবা ন, ইয়ান আল্লাহ জ্বালাতে সয়া, কিয়ামতর মাঠত আল্লাহ জাহেলিয়তর জমানার মানুষ অক্কল যিন আল্লাহর নবী আইয়নর ফরিও, আল্লাহর নবীর হতা ফুননর ফরিও, জাননর ফরিও, খোদার মুখালেফতি গইজ্জে দে নাই? ইতারার হাতার মাঝে কি দাঁড়াইবো? নাউজুবিল্লাহ। এতল্লাই, তুই চিন্তা ন হবা। ও বিবি, তুই চিন্তা ন গরিস। তুই যেত্তে আল্লাহর দরবারর মাঝে চোগর ফানি ফেলাবি, আল্লায় সঙ্গে সঙ্গে, আজিয়া ন অইলে, এ মাসত ন অইলে, আরেক মাসত অইলেও, আল্লায় তোর দোয়ারে কবুল গরি তোর জামাইরে আসল হালতর মাঝে ফিরাই আনিবো ইনশাআল্লাহ। আর যদি ফিরাই আনিবার হনো তরিকা দেহা ন যায় তাইলে, আল্লায় তোর জামাইরে এমন এক্কান আজাব দিবো, দুনিয়াত ধ্বংস গরিবো, যে আজাবফান মাইনষে দেখিয়েরে হইত ফারিবো, ইতি ভাই মসজিদে বিজি বালা মসজিদ, যে জ্বালাগিন জ্বালাইয়ে বউরে, আল্লাহ মাইয়াফোয়ারে আজাব গইজ্জে, আলহামদুলিল্লাহ, মাইনষে এন হইবো। মেসাল আছে, কারণ ডাহেরা থাকে, ক্যাম্পর ভিতরে বউত মেসাল আছে। মসজিদে বিজি বালা, যে জ্বালাগিন জ্বালাইয়ে মাইনষর বাদি, এই বউর চোগর ফানি শেষ অই ফুজাইবার তো, এই বউর আজাদে শান্তি অইয়ে, দুনিয়ার মানুষ অশান্তি অইলে বউ শান্তি পায়। এন হইরো মা, এন হইলে দিলে করে মারা লাগবো তোমার জামাই। তুমি এন্তেজার গরো। এতল্লাই মা বইন আল্লাহর ওয়াস্তে জামাইত্তুন তালাক ন চাইবান, জামাইত্তুন তালাক চঅন ইয়ান বেশি ডঁর গুনাহ, হ্যাঁ, হনো হারনে হষ্ট দের অইলে আল্লাহর হাছে হইবা, তাই ফারন অইলে সমাজর মানুষ মা বাপ আছে, তোমার মা বাপরে বুঝাইবা, তোমার মা বাপ আইয়েরে বিচার গরি যদি হনো এক্কান সমাধান দিত ফারো তাইলে বালা, আর ন অইলে সবর গরিবা, মরিলে মরিবা, এন্দিল্লা জালেমর আতে যদি তোমার মউত, আল্লাহ তোমারে শহীদ মর্তবা দান গরিবো, আলহামদুলিল্লাহ। ফারিম না ইনশাআল্লাহ?